นั่งขโมยมัน อ๋อ พาแม่มางานศพทางอีสานครับ บ้านผม บ้านเกิดผมอยู่โคราช อันนี้บ้านน้องสาวแม่ผมครับนี่ น้องสาวหล่าเพิ่น คักแท้ๆ เด้เพิ่นนี่ครับ เฮียนเพิ่นก็ทรงยุโรปนี่ครับนี่ ก็มานอนอยู่นี่คืนหนึ่ง เผาศพแล้วก็สิกลับแล้วครับบัดนี้ มื้อนี้ผมก็สิถือโอกาสก็สิบวชนำนะครับมื้อนี้ บวชไอ้จุงหน้าศพนะ รอเบิ่งสวนเพิ่นก่อน มีต้นไม้ต้นไหลเนาะ ประดับ ลูกชายหล่าครับ ลูกชายมาสร้างให้ครับ ลูกชายเพิ่นก็ โอ้ เป็นผู้จัดการมันเนาะ ถ่ายเบิ่งจักหน่อยก่อน เพราะว่าบ้านทรงเยอรมัน ทรงนี้มันก็ ในประเทศไทยเฮาก็ คันเป็นแถวเขตบ้านนอกก็หาเบิ่งยากอยู่ดอก ต้นหยังแน่ล่ะเนี่ย มักปลูกต้นไม้กันเนาะ มีฮอดไส้ ไปเบิ่งทางหลังบ้านก่อน โอ้ นี่รอบ้านเพิ่น อ๋อ ครับ อันนี้เป็นระบบไฟฟ้า เดินสายไฟแบบทรงประเทศนอกนะครับ สิเดินสายไฟไต่ข้างล่างหมดครับ ระบบไฟ ติดแอร์พร้อม แท็งก์น้ำ ฝนตกนี่เขาเฮ็ดแบบระบบน้ำลงไหลลงเลยครับ นอนหลับดีๆ พี่น้องเอ้ย คืนนี่หลับปานตายเลย คุณดี เจ้าของบ้านเขาครับนี่ ของบ้าน นี่ของบ้าน น้องสาวหล่าคุณแม่เขา เนี่ยครับ อ๋อ คุณแม่นอนในห้องแอร์ คืนหลับปานตาย โอ้ ทางเข้าหน้าบ้านเพิ่นก็มีรูป เอาสิงโตมาเนี่ย โอ้ย นั่งบ่ปากบ่ติงฮะ สองตัวครับ หม่องนี้เราก็สิเฮ็ดเป็นศาลพระภูมิ เบิ่งจักหน่อยก่อน โอ้ นี่เตรียมเตาไว้แล้ว อันนี้เตาคู่หนึ่งครับ ในน้ำเตานี่คือว่า คนโบราณเขาถือเนาะ มันสิอายุยืนนะ เตาอายุยืนครับ ตั้งศาลพระภูมิหม่องนี้ ปูนห้องน้ำทั้งหลัง อันนี้ห้องต่างหาก ห้องต่างหาก ห้องนอนเพิ่น ไปเบิ่งห้องนี้นอน เปิดเบิ่งนี่ โอ้ อยากเบิ่งห้องเพิ่น โอ้ โอ้ ที่ห้องน้ำเขา ห้องน้ำ เฮ็ดบ่ทันแล้วเด้นี่ นี่ยังบ่ทันได้เก็บรายละเอียดเลย หม่องโคมไฟทันได้ใส่ ตกไปเท่าไหร่ล่ะเพิ่นว่านี่ โอ้ หลายล้านแล้วครับนี่ 4-5 ล้านแล้ว 4-5 ล้านแล้ว นี่ ทรงยุโรป ทรงยุโรป มันคือ ยุโรป คืนก็นอนอยู่นี่แหละพี่น้องเอ้ย สไตล์ยุโรป หลับมันตายเลยผม อันน้องใจอันเบิ่งอันนี้ไว้ จ้ะ ติดผ้าม่านตัวนี้ ห้องน้ำ ห้องน้ำถ้าคุณเห็นไป บ่ ไปเบิ่งตัวอันนี้คนละสีคือห้องน้ำ ห้องเก๋งบ่ นี่แหละย่างมาโดนตึม โอ้ เออ ย่างซมบ้านเพิ่นจักหน่อยก่อน นี่บ่ผ้าม่านเพิ่นละ 500,000 น่ะ 500,000 บ่นะ 50,000 50,000 ที่ห้องไปอัน ครับ บ่ทันเรียบร้อยดอก บอกเขาบ่ทันได้เรียบร้อยดอก ทันแล้วเนาะ ทันแล้ว ทันได้เก็บรายละเอียดเรื่องนี่เลย อ๋อ นี่ครับ น้ำอุ่นก็บ่ทันได้ติดห้อง โอ้ ได้เสียระบบติดน้ำอุ่นอย่างดี เออ ห้องพุ่นติดแล้ว ติดให้แม่ก่อน เออ มันว่ามันบ่ได้มาอยู่ง่าย โอ้ สิมีแอร์เนี่ยทุกห้องนะครับ ติดแอร์ ย่างซมบ้าน บ้านนาครับ นา น้องสาวหล่าคุณแม่เขา ไป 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 เพิ่นว่า โอ้ย เพิ่นว่าสิไปยามน้องก็ว่า เมื่อวานขี่รถมาฮอดนี่หลง เอ๊ะ มันบ้านหลังนี้บ่น้อดอก ขี่เข้ามาซอยนี่ เอ้ย บ่ทันตื่น หลง หลง ไปไทยนี่นักนี่เด้อ ฮะ ไปไหน นักดีบ่ บ้านทรงยุโรป ระบบสายไฟนี่เฮ็ดเดินใต้พื้นดินหมด ธรรมดาคนไทยเฮานี่เฮ็ดสายไฟมันสิอยู่เทิงนี่เนาะ งานศพครับ คนทันมาตัวนี้ โอ้โห เรียบแล้ว เขาสิบวช โอ้ แม่ครัว ไลฟ์สดติ ไลฟ์สด ไลฟ์สดไปเบิ่งแม่ มาเบิ่งแม่ครัวก่อนนะ เออ ไลฟ์เอาแม่ครัว เดี๋ยวมันจะบ่ได้ถือกล้องแล้ว สิได้ไปบวชแล้วเนี่ย เออ ไลฟ์เลย แม่ครัว มีแต่ซุมพี่ซุมน้องแล้วนี่ โอ้ย ครับ บัด คักอีหลี ใส่พริกอยู่ให้เอิ้นอีโม่ เนี่ย โอ้ ที่จำกันบ่ได้เหรอ อีบุญ จำอีบุญ รุ่นเดียวกัน จำอีบุญ ลูกแม่ยายน้อย แม่ยายน้อยนางแหม แม่ยายน้อยนางแหม แม่ยายน้อยนางแหมน้อย จำข่อยบ่ได้ คืดก่อน คืดก่อน จำบ่ได้ดอก โอ้ มันโดนแล้วเนาะ เพราะว่าเพิ่นแม่ว่าแค่ปี อุ้ย ผมไปก็ไปเข้าโรงเรียนอยู่พุ้นก็สั้น ป.5 ม.6